各位街坊、各位朋友，大家好，我係楊永傑，我已經報咗名參加今年立法會九龍中嘅選舉。首先啦，衷心感謝大家過去一直以嚟對我工作嘅支持。今次嘅選舉咧十分之激烈，我係好需要大家支持㗎。如果大家支持劉偉剛嘅朋友咧，記得全家總動員，10月7號撐楊永傑競逐連任。各位朋友，大家好，我係劉偉剛。過去楊永傑積極支持地區活動，熱心服務地區，表現有目共睹，絕對值得大家信賴與支持。我劉偉剛全力支持楊永傑，我懇請大家在12月7日踴躍投票，全力支持肯拼搏有實績嘅楊永傑。肯拼搏有實績。